간편 세척 초음파 가습기 4리터. 듀플렉스. 필터리스 초음파 가습기 상부 급수 가능. 저소음 설계. 고양이들이 도망가거나 하진 않겠죠? 한번 열어볼게요. 얘들이 자꾸 재채기를 해가지고 집이 너무 건조한가 싶어가지고 샀어요. 본 제품 설명서가 있고요. 이건 좀 이따 읽어보고. 나와주세요, 나츠씨. 아키씨도. 나와주세요. 이거 청소하는 건가? 꽤 좋아 보이는데 이게 3만원밖에 안 해가지고 되게 싼 거 같아 샀거든요. 시끄러워. 바꿔놨다. 이거는 물 나오는 거. 물이 아니라 수증기. 또 먼지 알러지 있는데 그때는 1도 신경 안 쓰다가 애기들이 재채기하고 오니까 가습기를 사게 되네. 집사란 다 그런 거지. 조심조심. 나와. 위험해 위험해. 자. 이렇게 생겼습니다. 이쁘네요, 생각보다. 그거를 이렇게 해서 이렇게 꼽는 거고, 이걸 열어서 물을 넣어주는 거고. 설명서를 한번 봐야겠어요. 모든 부품이 세척 가능하게 분리형으로 나눠져 있다 하고요. 청소 후 또는 사용 전에 아래 부분을 확인하세요. 얘들아, 박스에서 뭐해? 나츠? 나츠? 무슨 소릴까? 고무마개가 이건 것 같은데? 일단 물을 받아볼게요. 네, 물을 받아왔고요. 한번 작동을 해볼게요. 이거를 키면 오! 보이시나요? 일단은 되게 잘 나오는 것 같아요. 얼마나 쓸 수 있을지는 모르겠지만
일단 이걸로 애들 재채기가 좀 없어졌으면 좋을 것 같습니다.